పిల్ల పైసకు 10 ముళ్ళు వేసుకుంటుంది. దవకాన కన్నా పోయొచ్చిందా లేదా అరుచుకుందాం ఆగుండ్రి. మంగ్లీ, ఓ మంగ్లీ, జ్వరం తగ్గినట్టున్నది. పిల్లనెత్తిలా ఈడుదలకినున్నాయా గట్ల గోక్కుంటాంది? ఉన్నాయి ఉన్నాయి, నెత్తి నిండా ఈర్దులున్నాయి. నువ్వు వచ్చి కుక్క రాదు ఏలాయమ్మా, నీకోసం చూడబట్టి ఇంత ఆలస్యంగా పిలుస్తావు. ఏమోనమ్మా, నెత్తిలో పాయలు తీస్తున్న కొద్దీ నెత్తంతా తెల్లగా కనిపించినట్టు నువ్వు ఎప్పుడు ఎటు నుంచి ఏం మాట్లాడతావో తెలియదు. ఏహే, నీ పేళ్లు కుక్కుడు పెంట మీద అయ్యా చెప్పేది ముందుగాల. చెప్పు. ఈ ఎలక్షన్ల సర్వేలు నమ్మే కన్నా ఈ చిలక జోస్యము చేతి పంచాంగాలు నమ్ముడే నయమున్నది కదా సావిత్రి. ఎందుకు మంగ్లీ ఒక్కటి పరి కుండెత్తేసినట్టు గంత మాట అంటివి? బీహార్ ఓట్లలో ఏమైందమ్మా, ఛానలోళ్ళు పేపరోళ్ళు ఊర్ల వడి సర్వే చేస్తే ఆఖరికి ఏం తేలింది? ఆడోళ్ళ మనసును సముద్రంలో లోతును ఓటర్ల నాడిని దొరకవట్టుడు అంత ఈజీ కాదు మంగ్లీ. ఒకలేం సర్వే చేసి చెప్తాడు, షాయి తాగితే సర్ది లేవదంటాడు. ఇంకొకరు నీళ్లు తాగితే పేగులు మారతాయి అంటాడు. టీవీ చూస్తే గుండెపోటు వస్తుందట, ఎక్కువసేపు నిల్చుంటే ఎక్కువ బతుకుతారట. ఇవన్నీ కూడా సర్వేలే. సర్వం మాకే తెలుసు అనుకొని సర్వే చేసేటోళ్ళని చూస్తుంటే నాకైతే సంపేయాలన్నంత కోపం వస్తుంది తెలుసా. ఓ కూల్ మంగ్లీ, కూల్ కూల్. ఎందుకు గంతగానం గరం అవుతున్నావు? ఎందుకా, ఆఖరికి తెలంగాణ రాదని జోక్ జోస్యం చెప్పిన రాజగోపాలం సార్ కూడా సర్వే చేయించిందంట. సన్యాసం తీసుకున్నాడు కదా, పార్ట్ టైం లా ఫలితాల మీద సర్వే చేసినట్టున్నాడు. కానీ నాకు ఈ సర్వేలన్నీ చూసినాక అన్ని భాషలలో నాకు నచ్చని ఒకే ఒక వర్డ్ సర్వే అనిపిస్తుంది సావిత్రి. కరెక్టే పిల్ల. గా ఎన్డీటీ వాళ్ళు అంత ఉత్తుతదే క్షమించమని. చాణక్య సంస్థ వాళ్ళు దండం పెడతాం బాంచన్ ఈ ఒక్కసారి తప్పైంది అని బతిలాడిని. ఇన్ని కోట్లు పెట్టి వాళ్ళతోటి సర్వే చేయించే బదులు ఒక సిద్ధాంతికి 1116, చిలక జోస్యమాయనకు 516 కట్నం ఇచ్చి జాతకం చెప్పిస్తే బెటర్ కదా. అది కూడా వాస్తవమే. అల్లువట్టుడు అంజనమేష్ కూడా చూడొచ్చు. ఈ సర్వేలు కరెక్ట్ చేసి ఎప్పుడు శాత కాకపోతే రీతి రివాయి లేకుండా కడుపులో విషం పెట్టుకొని ఎవ్వరు ఎక్కువ పైసలు ఇస్తే వాళ్ళదే గెలుపు అని సర్వేలు చేస్తే గిట్లనే ఏడుస్తుంది. మళ్ళా ఎవ్వడన్నా నా ముందు వచ్చి సర్వే అనాలే मारा कुछ काय केले रेच को सर्वे गिरवे करन मार है आणू कुणी मार गुडसे मा आणू कुणी मार घरे मा आणू काय केले रेच को देखो।